Blender tutorial series ku swagatam. E tutorial Blender 2.59 lo properties window gurinchi vivaristundi. E lipi Sneha Devrukar mariyu Bhanu Prakash andincharu mariyu idi Monisha Banerjee cheta savarinchabadindi. E tutorial chusina tarvata manaku properties window ante emiti. Properties window krinda scene panel, world panel, mariyu object panel ante emiti. Properties window krinda scene panel, world panel, mariyu object panel lo unna vivida settings emiti ane danipai avagahana vastundi. Blender interface yokka prathamika amsalu gurinchi meeku telusu ane nenu anukuntanu. Lekapothe dayachesi maa munipati tutorial basic description of the blender interface nu chudandi. Properties window mana screen ku kuduvaipuna untundi. Manamu ippatike munipati tutorial lo properties window yokka modati panel nu mariyu vati amarikulanu nerchukunnamu. Properties window loni tarvata panels nu chuddam. Munduga mana properties window nu merugaina view kosam mariyu ardham chesukodam kosam resize cheyali. Properties window yokka edama anchu pai left click chesi edama vaipuki lagandi. Properties window lo empikalani ippudu manam marinta spashtanga chudavachu. Blender windows ni ela resize cheyalo telusukovadaniki ma how to change window types in blender tutorial nu chudandi. Properties window lo eguva varasalo rendava icon pai click cheyandi. Adi scene panel. Camera sannivesam rendering ku upayogapade kriyashila camera. Sannivesamlo object la scale ni units nirnayistundi. Idi blender lo animate cheyadaniki chala upayogakaram mariyu mukhyamainadi. Default ga units none mariyu degrees ku amarchabadtayi. Metric pai left click cheyandi. Ippudu mana sannivesamlo anni objects nu meter lalo kulustaru. Gravity nu parisilinchandi. Gravity yokka x, y, z units meters per second square ku marayi ani gamaninchandi. Bhautika shastram upayoginchi blender lo vastuvulu animate chestunnappudu gravity upayogapadunu. Deeni gurinchi manam tarvata tutorial lalo chustamu. Properties window yokka eguva varasalo moodava icon pai click cheyandi. Idi world panel. Ikkada blender yokka world setting lu ledha background settings lanu marchavachu. Blend sky nu click cheyandi. Preview gradient rangu ku marutundi. Kani 3D view ade kanipistundi. Kabatti vastavaniki nepadhyam marindi ani manaki ela telustundi. Kriyashila camera view nu render cheyataku F12 nu nokkandi. ఇప్పుడు నేపథ్యంలో మార్పును మనం చూడవచ్చు. రెండర్ డిస్ప్లే మూసివేయండి. జెనిత్ కలర్ పై లెఫ్ట్ క్లిక్ చేయండి. మెనూ నుండి ఒక రంగు ఎంచుకోండి. నేను తెలుపు రంగును ఎంచుకుంటున్నాను. ఇప్పుడు నేపథ్యం ఒక నలుపు మరియు తెలుపు ప్రవణతతో రెండర్ చేయబడును. వరల్డ్ ప్యానెల్ లోని ఇతర సెట్టింగ్స్ ambient occlusion, environment lighting, indirect lighting, gather, mist, stars. ఈ సెట్టింగ్ల గురించి ఆధునిక ట్యుటోరియల్స్ లోని lighting in blender లో మరింత కవర్ చేయబడింది. Properties window పై వరుస 4వ చిహ్నం వద్ద left click చేయండి. ఇది ఆబ్జెక్ట్ ప్యానెల్. ఇక్కడ యాక్టివ్ ఆబ్జెక్ట్ కోసం సెట్టింగ్లు ఉన్నాయి. అప్రమేయంగా క్యూబ్ క్రియాశీల ఆబ్జెక్ట్ కాబట్టి ఇక్కడ క్యూబ్ కోసం అన్ని సెట్టింగ్లు ఉన్నాయి. ట్రాన్స్ఫార్మ్ యాక్టివ్ ఆబ్జెక్ట్ యొక్క లొకేషన్, రొటేషన్ మరియు స్కేల్ను నిర్ణయిస్తుంది.
location క్రిందగల X0 పై left click చేయండి. మీ keyboard లో 1 టైప్ చేసి enter press చేయండి. Cube X అక్షం మీద ఒక యూనిట్ ముందుకు కదులుతుంది. కాబట్టి ఇది మనము క్రియాశీల ఆబ్జెక్ట్ ని కదపడానికి రొటేట్ మరియు స్కేల్ ల కోసం ఆబ్జెక్ట్ ప్యానెల్ ను ఉపయోగించే పద్ధతి. ఇది బ్లెండర్ లో కీ ఫ్రేమ్స్ ని యానిమేట్ చేయడకు బాగా ఉపయోగపడును. 3D view లో కెమెరా పై రైట్ క్లిక్ చేయండి. ఆబ్జెక్ట్ ప్యానెల్ లోని ట్రాన్స్ఫార్మ్ పై లొకేషన్, రొటేషన్ మరియు స్కేల్ యొక్క యూనిట్లు ఎలా మారాయో గమనించండి. ఇవి ఎంచుకున్న కెమెరా కోసం సెట్టింగులు. తరువాత అమరిక రిలేషన్స్. ఇక్కడ మనం క్రియాశీల ఆబ్జెక్ట్ కోసం లేయర్ మరియు పేరెంట్లను పేర్కొనవచ్చు. లేయర్స్ నందుగల రెండవ స్పేర్ పై లెఫ్ట్ క్లిక్ చేయండి. కెమెరా ఇప్పుడు దాచబడింది. వాస్తవానికి ఇది రెండవ లేయర్ కు తరలించబడింది. లేయర్ దాగి ఉన్నందున కెమెరా కూడా దాచబడుతుంది. 3D వ్యూ యొక్క దిగువ ఎడమ మూలలో ఉన్న వ్యూకు వెళ్ళండి. మెనూ తెరవడానికి లెఫ్ట్ క్లిక్ చేయండి. షో ఆల్ లేయర్స్ ను ఎంచుకోండి. 3D వ్యూలో కెమెరా మళ్ళీ కనిపిస్తుంది. ఒక సీన్ లో బహుళ ఆబ్జెక్ట్లతో పనిచేసేటప్పుడు లేయర్స్ చాలా ఉపయోగకరంగా ఉంటాయి. ఆబ్జెక్ట్ ప్యానెల్ లోని రిలేషన్స్ నందుగల పేరెంట్ పై లెఫ్ట్ క్లిక్ చేయండి. పేరెంట్ అన్ని 3D యానిమేషన్ సాఫ్ట్వేర్లలో ఉపయోగపడే అతి ముఖ్యమైన యానిమేషన్ టూల్. దీనిని బ్లెండర్ యానిమేషన్ ట్యూటోరియల్స్ లో చాలా ఎక్కువగా ఉపయోగిస్తారు. క్యూబ్ ను ఎంచుకోండి. క్యూబ్ కు కెమెరా పేరెంట్ గా చేయబడింది. క్యూబ్ పేరెంట్ ఆబ్జెక్ట్ మరియు కెమెరా చైల్డ్ ఆబ్జెక్ట్. ఈ అర్థం ఏమిటో చూద్దాం. 3D వ్యూలో క్యూబ్ ఎంచుకోవడానికి రైట్ క్లిక్ చేయండి. బ్లూ హ్యాండిల్ పై లెఫ్ట్ క్లిక్ చేసి మీ మౌస్ పైకి క్రిందికి తరలించండి. క్యూబ్ తో పాటు కెమెరా పైకి క్రిందికి జరుగుతుంది. ఒక కొత్త క్యూబ్ నిర్ధారించడం కోసం తెరపై లెఫ్ట్ క్లిక్ చేయండి. 3D వ్యూలో కెమెరా పై రైట్ క్లిక్ చేసి ఆబ్జెక్ట్ ప్యానెల్ లో పేరెంట్ కు తిరిగి వెళ్ళండి. పేరెంట్ పై లెఫ్ట్ క్లిక్ చేయండి. మీ కీబోర్డ్ లో బ్యాక్ స్పేస్ ప్రెస్ చేసి ఎంటర్ కీ నొక్కండి. ఇకపై కెమెరా క్యూబ్ కు పేరెంటెడ్ కాదు. క్యూబ్ కొత్త స్థానంలో ఉంటుంది. కానీ 3D వ్యూలో దాని అసలు స్థానానికి తిరిగి స్నాప్ అవుతుంది. దీని అర్థం పేరెంటింగ్ వల్ల చైల్డ్ ఆబ్జెక్ట్ యొక్క అసలు ట్రాన్స్ఫార్మ్ సెట్టింగులు మారవు అని అర్థం. ఈ ట్యూటోరియల్లో మనం ప్రాపర్టీస్ విండో నందుగల సీన్ ప్యానెల్, వరల్డ్ ప్యానెల్ మరియు ఆబ్జెక్ట్ ప్యానెల్లను కవర్ చేశాము. మిగిలిన ప్యానెల్స్ తర్వాత ట్యూటోరియల్లో కవర్ చేయబడతాయి. ఇప్పుడు ముందుకు వెళ్లి ఒక కొత్త బ్లెండ్ ఫైల్ ను సృష్టించండి. సీన్ యూనిట్స్ ను మెట్రిక్ కు మార్చండి. వరల్డ్ రంగును బ్లెండ్ స్కై, రెడ్ మరియు బ్లాక్ కు మార్చండి. ఈ ట్యూటోరియల్ ప్రాజెక్ట్ ఆస్కార్ ద్వారా సృష్టించబడింది మరియు NMEICT ద్వారా మద్దతు చేయబడింది. దీని గురించి మరింత సమాచారం క్రింది లింకుల వద్ద అందుబాటులో ఉంది. askar.iitb.ac.in మరియు spoken-tutorial.org/nmeict-intro. స్పోకెన్ ట్యూటోరియల్ ప్రాజెక్ట్ టీమ్ స్పోకెన్ ట్యూటోరియల్స్ ఉపయోగించి వర్క్షాప్లు నిర్వహిస్తుంది. ఆన్లైన్ పరీక్ష పాస్ అయిన వారికి సర్టిఫికెట్లను ఇస్తుంది. మరిన్ని వివరాలకు దయచేసి contact@spoken-tutorial.org కు మమ్మల్ని సంప్రదించండి. మాతో చేరినందుకు ధన్యవాదములు. ట్యూటోరియల్ను తెలుగులోకి అనువదించినది నాగురువల్లి మరియు నేను ఉదయలక్ష్మి మీ వద్ద సెలవు తీసుకుంటున్నాను.